ކީއްތަ ވާނީ ދެން؟ އާދެބަލަ. އެނބުރި އޮންނަ ސަރާލަން. ފޫޅު ބައިޖައްސާލަން. އިޝްތިހާރު ގޮވާހެން މަތި ބަލި ބަލި. ދެން މިރެއަކު ނޫން. މާހިދު ހީސްލަވާ ގަޑިވެސް ޖެހެނީ. ތެދުވަން އުޅެން މިހާރު. ކީއްތަ ވާނީ ދެން އާފިޔާ؟ އަހަރުމެން ވެސް މި ޒުވާނުން ހިނގާބަލަ ދެން. ހަނދާން ނައްތާ ނުލެވޭނެ މިކަހަލަ ރެޔަކު ކަމެއް ކޮށްލެވުނިއްޔާ. ދެން ނޫޅެން ދެން ލަދުގަނޭ. ބައިވަރު މީހުން އެތިބީ ބަލަން ވިއްޔަ. ދެން ކީއްތަ ވާނީ؟ އެންޖަ ހިނގާ މަސް ބާނަން. ފުހޭ ރަބަރު ވެސް އޭރުން ލިބިދާނެ. ދެން މިރޭ ދެން ދާންވީ ގެޔަށް. އެގޮތެއް ކަމަކު ނު. އެހެންވިޔާ ހިނގާ ބިރުވެރި ހޮޅަޔަށް. އަހާ، ދެން އަޗީ. ކީއްތަ ވީ ދެން؟ ޔަގީނޭ ތީ ހަމަ ފުހެލަން ދަތި ކަމެއް ހޮޅާގެ ތެރެއިން ދިމާވީ. ދެން ނޫޅެން ދެން ހިނގާ ގެޔަށް ދަމާ. މާދަމާ ހަވީރު މާހިދު ގޮވައިގެން ޒީރޯ ތެލްމިޔާ ކާނިވަލަށް ދެމީހުން ދާނެ. އެހެންވިޔާ ސްޓޭޖަށް އަރާ އަހަރެން ލަވައެއް ކިޔާލަދާނަންތަ؟ ދެން ނޫޅެން. މިރޭ ދާނީ ހަމަ ގެޔަށް. މާދަމާ ޒީރޯ ތެލްމިޔާ ކާނިވަލަށް. އަނެއް ގެލެކްސީއަށް. ދެން ކުރާނެ ކަމެއް ނެތް އެހެންވިޔާ. ދެން އަހަރެންގެ ލޯބި ލޯބި އާފިޔާ ވީ. މަންމާ، ކާކަށް ނެހެދޭތަ؟ ވަރަށް ބަނޑުހައިވެއްޖެ. އަހަރެން އަހަރެން ކަންތައް ކުރެވޭތޯ ބަލާނަން. ޒާހިދު ހުކުރަށް ނުފޮނުވުނަސް ގޮވައިގެން ކާން އާދޭ. މަންމަ ތިފާޑަށް ވާހަކަ ދައްކަ ދައްކާ އެކުދިން ވެސް މިހާރު ޒާހިދާ ދިމާލަށް އެއްޗެއް ބުނާކަށް ވެސް ޖެހިލުމެއް ނުވޭ. ދެން ބުނޭ، ޒާހިދު ހުކުރަށް ނުދަނީސް މަންމަޔާ ހެދިއޭ. އަހަރެމެން ގާތު އުޅުނުއިރު ހުކުރަށް ވެސް ފޮނުވާފަ އޮންނާނީ. ދެން އެންމެ ރަނގަޅޭ މަންމާ. އެފާޑުގެ ވާހަކަ ދައްކާއިރު ނިކަން ފޫހިވޭ. ގޭގަ އިންނަ އިސް އަންހެނަކު ކަންކަމާ އަޅާލުން ކުޑަވިވަރަކަށް ގޭތެރޭގެ ކަންތައްތައް ބޮއްސުންލާނެނު. ސަމީރާ ހުކުރަށް ފޮނުވަން އުޅޭނަމަ ޒާހިދު ހުކުރަށް ވެސް ދާނެ. އަދި ވަގުތުން ވަގުތަށް ނަމާދު ވެސް ކުރާނެ. މަންމަ ވަކިން ދެރަތަ؟ މަންމަ ކޮންމެ އެއްޗެއް ކިޔަސް އެ ނުވާނެ އެއްޗަކަށް. ކޮބާ ކާކަން އަދިވެސް ނުވޭތަ މަންމާ؟ މާޖިދާ ހާޒިމްވެސް އަދި ނާދޭ ދޯ؟ އެކަމަކު ހާދަހާ ބަނޑުހައިވެއްޖެ. މިހާރު އަންނާނެ އެކުދިން ވެސް. ތިޔަހާ ވަރުވަންޏާ އަވަހަށް ކާން އިށީނދޭ. ރަނގަޅަށްވިޔާ ދެސޮރުން ކޮންމެސް ތާކަށް ވަނީއޭ. ހުކުރުން ފައިބައިގެން ވެސް ކުދިބަޔަކު އަންނަންޏާ އަންނަހާ އިރުވެއްޖެ މިހާރު. އަހަރެން ލޯބިވަނީ އެހެންވީމަ. ހާދަ ބަޔަކުވެސް ވޭ ދޯ. އެއިވެނީ މިގޭ ތިބުނާ ދެސޮރުންގެ އަޑު. ދެން ބަލަން ހުރޭ. ދެން ހީވާނެ މި ގެގަނޑުވެސް ފުނޑުފުނޑު ކޮށްފާނެހެން. އޭ، ބައްޕަވެސް މިއަދު އަހަރެމެންނާ ގޭމް ބައްލަވާ ދުވަހޭ. ދޮގެއްވެސް ވާނު އުފާވާކަށް ހާދަ ކަމެއް ދިމާވާ ދުވަހެކޭ ދޯ މިއަދަކީ. އަހާ، ދެކުދިން ތިޔައީ ހުކުރުންތަ؟ އަވަހަށް އާދެ ބަތްކާން. ހަމައެކަނި ހުކުރަކުން ނޫން މިއީކީ ދޯ ބޭބެ؟ މަ ބުނީ ދޮގޭ. އެހެން ފާޑު ފާޑަށް ތަންތަނަށް ދާތީއޭ ފުލުސް އޮފީހަށާ ތަންތަނަށް އެ ގެންދަނީ. އައްދޭ އަމުދަކުން އަޅުގަނޑުމެން މިއަދު މިއީ އަޅުގަނޑުމެންގެ ރައީސް މައުމޫނާ ސަލާން ކޮށްލާފަ. ހުކުރުން ފައިބާ ވަޑައިގެންނެވިއިރު ސަލާން ކުރަން ހާދަ ބަޔަކު ސަފުގަ ތިއްބޭ. އަހަރެމެން ވެސް އެ ސަފުގަ ތިބެ ސަލާން ކޮށްލާފަ މި ދޯ ބޭބެ؟ އޭ މަންމާ، އަޅުގަނޑަށް ރައީސާ ސަލާން ކޮށްލެވުނީމަ ބުނަން ވެސް ނޭނގޭ ކަހަލަ އުފަލެއްވި. އެއީ ތެދެއް މަންމާ އަޅުގަނޑަށް ވެސް. ރަނގަޅަށް އުޅޭ ކުދިންނަށް ރަނގަޅަށް ކަންތައް ދިމާވާނީ. ދެން ތި ކުރެވުނު ކަންތައްތަކުގެ ވާހަކަ ދައްކަމުން ދުވާނީކީ ނޫން. ކޮއްކޮ މާހު ބުނި ވާހަކަ މޮޅެއްނު. ކީއްތަވީ؟ ހާސިމް ވެސް އަދި މާޖިދު ވެސް މާމަ ރުޅިއަރުވައިގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ވަކި ރަނގަޅަށް އުޅެވޭނީ ކިހިނެއް؟ ކީއްތަވީ؟ އަޅުގަނޑުމެންނަށް ހުކުރަށް ދާށާ ނަމާދު ކުރާށާ އަމުރު ކުރައްވާފަ، ބައްޕަވެސް ހުކުރަށް ނުގޮސް އެ އިންނަވަނީ މާޖެހި ކުރުސޯޓު ބުރިލައްވާފަ އަވިއާނު އަޅުއްވައިގެން ގޭގަ. ދެން ދުވަހަކުން ބައްޕަވެސް ދާނަން. މަންމާ، އެ އައީ މިއަދުވެސް މަ ބުނި ވާހަކަ. މަ ވާހަކައެއް ކިޔާދީގެންތަ އެސޮރުމެން ފާޑުފާޑުގެ ވާހަކަ ދައްކަނީ؟ ކުރިމަތީގަ ފެންނަ ކަންތައްތަކުގެ ވާހަކަ ދައްކާނެ. ދެން އެންމެ ރަނގަޅު. ކަލޭމެންނަށް އުނދަގޫވަންޏާ މަ ހިނގާދާނަން މިގެން. ކިތަންމެ ރަނގަޅަށް އުޅުނަސް ރީތި ނަމެއް ނުލިބޭ ތާނގަ އަހަރެން ހާ ނުލަފާ މީހަކުވެސް ނުހުންނާނެ. ވަރަށް ފޫހިވޭ. އައްސަލާމް އަލައިކުމް ސަމީރާ. ވައަލައިކުމް އައްސަލާމް. ތީ ކޮން ކުއްޖެއް؟ ޚަދީޖާތަ؟ ކުއްޖެއް ނޫން، މީހެއް. ޓީނޭޖް ވަރު މައްޗަށް ގޮސް ހުރި މީހެއް. ހުއްދަ ނުދިނަސް ކޮޓަރިއަށް ވަދެވިއްޖެ. ހުއްދަ އޮންނާނީ ދެވިފައެއްނު ދޯ؟ އެހެންތަ؟ ހާދަ އުފަލެއް ވެއްޖެ. އަލަމާރި ތެރެ ވަކި ގޮތަކަށް ހަމަޔަށް އަޅުވާލަނީ ދޯ ތި؟ ދެން ބޭރުގެ އެއްވެސް މަސައްކަތެއް ނުކޮށް، އަބަދުވެސް ގޭގަ ވިއްޔަ އުޅެން މި ޖެހެނީ. މަޑުކޮށްލައްޗޭ ޚަދީޖާ. މަންމާ! މަންމާ! އޯއި! ކާކަށްތަ ތި ގޮވީ؟ މައިދައިތައަށް. އައްދެ އެހެންތަ؟ މީހުން ބުނޭ އެކަމަކު މައިދައިތަޔާއެކު ދަނބިދަރިންނަކަށް ނޫޅެވެޔޭ. ޒާހިދުގެ މަންމަ ވަރަށް ރަނގަޅު ދޯ؟ ތޯއްޗެއް. ކީއްތަ ވީ ސަމީރާ؟ ވަރަށް ޚާއްޞަ މެހެމާނެއް އައިސްގެން މިއުޅެނީ. ބަލާބަލަ ކޮޓަރި ތެރެއަށް. އަސްތާ، ދޮގެއްވެސް ނޫން. މަންމާ. މަންމާ. މީ އަނެއްކާ ކޮންކަހަލަ ދުވަސްވަރެއްތަ؟ އަނެއްކާ ފަލަކުން ތަންތަންގަނޑު ނައްޓަ ނައްޓާގެން ވަކިވަނީތަ؟ ކީއްތަ ވީ؟ މީން ދުވަހަކު ސަމީރާޔާ ޒާހިދާ އެއްގަލަކަށް ނާރާ އުޅެ އުޅެފަ އިއްޔެ ފެނުނީ މާ ސުލްހަވެރިކަމާއެކު ދެމަފިރިން އެކުގަ އުޅޭތަން. ތެދެއް؟ ތެދެއްތަ ސަމީރާ؟ މަންމަ ދައްކާ ވާހަކަ އެނގޭނީ މަންމަޔަށް. ދެން އަނެއްކާ މަވެސް މިގޭގަ އުޅޭތާ ވަރަށް ދުވަސްވެއްޖެ. ކުދިންނާއެކު ސަމީރާޔާ ޒާހިދު ކޭ ދުވަހެއް މަށެއް ހަމަ ހަނދާނެއް ނެތް. އެކަމަކު އިއްޔެ ދެމަފިރިން ކެއީ އެކުދިންނާއެކު. ހާދަ ހޫނެއް އެބަ އަރައޭ. ސަމީރާ ފަންކާ ބާރުކޮށްފަތޭ އެހެރީ ހަމަ. ސަމީރާ މި ފޮތް ނަގާ، އަހަރެން ވިހެލާނަން އިނގޭ. މަންމާ، ހިނގާ ޚަދީޖާ ގޮވައިގެން ސައިބޯން ދަމާ. ދެނޯ މަންމާ. ދެން މި ފެނުނީ ޚަދީޖާ. ޚަދީޖާ އީސަ ގޮވައިގެން ނައީ ކީއްވެ؟ އައްޗި، ނޫޅެން. ހަގީގަތުގަވެސް މިހާރު އެ ނަން އިވުނަސް ފޫހިވޭ. ތީ ހަމަ ލޯބިވާތީ. ނުދެނަ ހުރިންތަ؟ ކިތަންމެ ދުވަހެއް އީސަ އަހަރެން ދޫކޮށްލާފަތާ. ޒާހިދު ހެންނެއް ނޫނޭ އީސައެއް މަންމާ. އަންނާނަން. ނުދާތި ޚަދީޖާ. އީސަ ޒާހިދުހެން ކިހިނެއް ނުވާ ވާހަކައެއްތަ ތިބުނީ؟ އެއީ މަންމަ އެބުނީ މިހާރު ކިތަންމެ ދުވަހެކޭ ސަމީރާއާ ޒާހިދާ ވާހަކަ ނުދައްކާ އުޅޭތާ. އެވަރުވެގެން ދާއިރުވެސް ޒާހިދެއް ސަމީރާއެއް ވަރިއެއް ނުކުރެއެއްނު. ވަރިކޮށްގެން ކޮން މޮޅެއްތަ ޒާހިދަށް ވާނީ؟ ފަޚުރުވެރިކަމާއެކު މި ބުނަނީ ޒާހިދު ފޮނިތެޅެން ފަހަރުގަ ވަރިނުކޮށްލާފާނެއެއްނު. ވަރިވެސް ކޮށްފާނެ. އެކަމަކު ސަމީރާ ކަހަލަ އަނބެއް ދެނެއް ޒާހިދަކަށް ނުލިބޭނެ. ތިއުޅޭ ފާޑުފާޑުގެ ކުދިންނާ އިނދެލީމަ އެނގޭނީ ހުންނަ ވަރެއްވެސް. ޕިކުނިކު ގޮސް އުޅޭއިރު ކަށިމަތީގަ އަތް ފިރުމާލަ ދިނަސް އެކި ދުވަސްވަރު ދައްކާ ދިރިއުޅުމުގެ އެކި މަރުހަލާތަކުގަ ހިފަހައްޓައެއް ނުލެވޭނެ. ޒާހިދުވެސް އެހެން ހުއްޓަސް ވަރަށް ލާނެތް ދޯ ސަމީރާ؟ ތިކަހަލަ ކަންތައްތައް އެނގޭނީ ޚަދީޖާމެން ކަހަލަ ޒުވާން އަންހެން ކުދިންނަށް. އަސްލުގަވެސް ޒާހިދުވެސް އެހެން ހުއްޓަސް ވަރަށް ލާނެތް. ޚަދީޖާ ތިވަރަށް ހިނިއަންނަވަރުގެ ލާނެތްކަމަކަށް ޒާހިދު ކޮންކަމެއް ކާކަށް ކުރީތަ؟ ލާހިކެއް ނޫން ސަމީރާ ގާތު އެވާހަކަ ބުނާކަށް. އޭރުން މަވާނީ ދެމަފިރިން ދުރުކުރަން ވާހަކަ ދައްކާ މީހަކަށް. ހާދަ ވަރެއްގެ ވާހަކައެއްތާ ދޯ ތީ؟ އަނެއްކާ ތި ވާހަކަ ތިގޮތަށް ބުނަންތަ ޚަދީޖާ ތިޔަ އައީ؟ ޚަދީޖާ ބުނަންތަ؟ މީހަކު ކޮންމެ ގޮތަކަށް ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ސަމީރާޔާ ޒާހިދާ މިހެން ތިއްބާ އަދިވެސް ޚަދީޖާމެން މީހުނާ އިނދެ އިނދެފަ ވަރިވާނެ. ކާކު ބުނާނީ ޚަދީޖާޔާ އީސަޔާ ވަރިވާނެ؟ ދަރިއަކު ހުރީކީ ނޫން. ބާރު ހިނގާ ބޮޑު ގެއެއްގަ. އެހެންވީމަ ތި ވާހަކަ ކޮންމެހެން ޚަދީޖާ ގާތުން ހޯދާކަށްވެސް ނޫޅޭނަން. އެކަމަކު ވަރަށް ބޮޑު އެއްޗެއް އެނގިއްޖެ އަހަންނަށް. އޭ، އެހެން ބުނި އެއްޗެއް ނޫން އިނގޭ ސަމީރާ. މައްސަލައެއް ނެތޭ. ސަމީރާ، ހިނގާ ޚަދީޖާ ގޮވައިގެން ސައިބޯން. ކޮބާތަ މާޖިދާ ހާޝިމާ؟ ޚަބަރު ހޯދަން މާ ފޯރި ހުންނަ ބައެއް. މިހާރުވެސް ވެއްޖެ ކޮޓަރީގަ. މިހާރު ހީވަނީ އެކަމަކު ސްކޫލް ފެށެންވާއިރަށް ފޮތުގަ ކަރުދާސް ލަނީހެން. އެކުދިންނަށް ވެސް ގޮވާލަން ވާނެނު. ހާޝިމު، މާޖިދު، ހުޅުވާލަބަލަ. ހާޝިމު. އައްދޭ، ކޯންޗެއް ތި ކުރަހަނީ؟ 100 މިލިއަން ޑޮލަރުގެ ސުވާލެއް ނޫން މިހާރު އެ ކުރަހަނީ. 100 މިލިއަން ޑޮލަރުގެ އުފެއްދުމެއްގެ ނަމޫނާއެއް. އެހެންތަ؟ ހަމަ ޒާހިދުގެ ލާނެތްކަން އެބަހުރި ދޯ މަންމާ؟ ދެކުދިން ވެސް ހިނގާ ދެން ސައިބޯން. ދެން މި ނިންމާލާފަ ދެވޭނެ. ވަރަށް ބޮޑަށް ޒާހިދުގެ ގޮތްގަނޑު އެބަހުރި. ދެން އެންމެ ރަނގަޅު، ކޮންކަހަލަ ކުރެހުމެއްތަ ތި ކުރަހަނީ؟ މި ކުރެހުމުގަ މި ދައްކަނީ ގަމީސް އެއްޗެތި ފަހަންވީ ގޮތުގެ އާ ޑިޒައިނެއް. ޑިޒައިން އުފައްދާފަ މިވަނީ އަހަރުމެންގެ ބިޒީ ދިރިއުޅުމަށާ، އެއްޗިހި ދޮވެ ހިއްކަން އުޅެންޖެހޭ ގޮތަށާ، ހެދުމުގެ ކުލަ ބަދަލުކޮށްލާނެ ގޮތްގޮތަށް ވިސްނާފަ. އޭ، ކީކޭ، ކީކޭ؟ ވަރަށް ސަޅި ދެ ސޮރު މީ. ދެން މަށަކަށް ނުހުރެވޭނެ، ހިނގާ އަވަހަށް ސައިބޯން ދާން. މި ޑިޒައިން ބާޒާރަށް ނެރުނީމަ ކޮންމެހެން ގަމީހެއް ގަންނާކަށް ވެސް ފައްސާކަށް ވެސް ނުޖެހޭނެ. މިހިރީ އަތް، ގިރުވާން، މުއްޓިޔާ، ބުރަކަށި، ކުރިމަތީގެ ދެފަރާތް، މި ހުރިހާ އެއްޗެއް ވަކިވަކިން. ހަށިގަނޑާ ގުޅޭ ސައިޒަކަށް ހެޔޮވަރުކޮށްލާފަ ތަތްކޮށްލަންވީ. ޚަދީޖާ ދައްތަ މޮޅެއް ނޫންތަ؟ ކޮންމެހެން މަންމައަތަށް، އަނބިމީހާއަތަށް، ދައްތައަތަށް އެއްޗެއް ދޮންނަން ދޭކަށް ނުޖެހޭ. ފާޚާނާއަށް ވަދެލާފައި ގިރުވާން ދޮވެލާފަ ހިއްކަން ބަހައްޓާފަ އެހެން ގިރުވާން ހަރުކޮށްލަން. މަތީ ބުރީގަ ހުރެފަ ދުފާފަ ކުޅެއް ޖެހީމަ ގަޔަށް ދިޔަކަސް ހާސްވާނެ ކަމެއް ނެތް. މުއްޓިޔާއަށް ހިނގައްޖިއްޔާ، މުއްޓިޔާ ވަކިން ނަގާފަ ބާޒާރުން މުއްޓިޔާއެއް ނަގާފަ ވެސް ތަތްކޮށްލެވިދާނެ. އަދި ގެންގުޅޭ ދަބަހަށް ދެތިން ގިރުވާނާ، ދެތިން އަތާ އެއްޗެތިލާ ތައްޔާރަށް ވެސް ބޭއްވިދާނެނު. މޮޅެއް ނޫންތަ؟ ކީއްވެ އަނގަ ނުބުނީ ތި؟ މަންމާ، މަންމާ އައިސްފަ. ދެން އަވަހަށް ޚަދީޖާ ދައްތަ ގޮވައިގެން ކަލޭމެން ވެސް އާދޭ. މާޖިދު، ހާޝިމް ކަލޭމެން ވަރަށް މޮޅު އިނގޭ. އާދެބަލަ އަހަރުންގެ ބައެއް ކުރެހުންތައް ބަލާލަން. ބޭބެއަކީ ކުރަހާ މީހެއް، އަހަންނަކީ ލިޔާ މީހެއް. މީ އުފެއްދުންތެރިކަމުގެ އަހަރަށްވާތީ ކޮންމެ ހަފްތާއަކު ވެސް މިކަހަލަ އުފެއްދުމެއްގެ ނަމޫނާއެއް ކުރަހާނަން. އަންނާތި އިނގޭ ބަލާލަން. ވަރަށް މޮޅު. އަހަރެން ބުނާނަން ޒާހިދު ގާތު ތި ވާހަކަތައް. އައްދެ، މީ ބައްޕައަށް ނޭނގޭ ކަމެއް ނޫނޭ. ނޫނޭ. ނޫނޭ، ވަރަށް ރީތި ކުރެހުންތައް އިނގޭ. ކޮބާތަ ޚަދީޖާ މިހާރު މަންމާ؟ ކޮޓަރީގަ. ވަރަށް ހެއްވާ ދެން ޚަދީޖާ. ބައެއްފަހަރަށް ހަމަނޫންހެން ވެސް ހީވޭ ދޯ؟ މަށެއް އަދި ތިވަރަކަށް ނުވިސްނަމޭ. އާ، ފާޑަކަށް ހީގެންފަ އަހަރެން ކައިރި ބުނަނީ އެހެން ހުއްޓަސް ވަރަށް ޒާހިދު ލާނެތްވާނެ ދޯޔޯ. ދެން އަނެއްކާވެސް ހަމަ ހީގެންފަ ޒާހިދުގެ ލާނެތްކަމުގެ ވާހަކަ. ދެމީހުން ވަކިވެދާނެތީ ނުކެރޭނެޔޯ ބުނާކަށޭ ކިޔައިގެން. ނޭނގެ ދެން. މަށަށް ހީވަނީ އީސަ ވަރިކުރީމަ އޭނަ ކުޑަކޮށް ހަމައިން ނައްޓާލާފަ ހުރީހެން. އޭ ޚަދީޖާ. އެބަ އާދޭ. ޚަދީޖާ، އާދޭ، އާދޭ. އަހަރުމެންނާއެކު ހަވީރު ސައިގަ ބައިވެރިވެލަން ވާނެއްނު. މާޖިދާ ހާޝިމް ވެސް ދެން ސަޅިނުވެ އަވަހަށް ތި ސައިކުޅި ނިންމާލާފަ ތިބެން އާދޭ. ބޭބެ، ޚަބަރުގަޑި ޖެހެނީ. އޭ، ހެން ވިކިނޫނޭ. އެ މޭޒަށް ފެން ގެންގޮސްދީ. ވައްތަރުވާނެ. އާ، މި ޖަގަށް ފެން އަޅައިގެން އާދެ. ޒާހިދު، ތިހިރީ އީސަ. މިތާނގަ ވަޒީފާއެއްގަ އަނެއްކާ އުޅެނީ. އީސާ؟ ބަލަ އީސާ. އޭ ސުޖާތާ، އެ މޭޒަށް ދުފާ އެއްޗެހި. ބަލަ އީސާ، ކިހިނެއް ހަދައިގެން ތި އުޅެނީ؟ މިތާނގަ ވަޒީފާއެއްގަތަ؟ ކޮންމެސް މަސައްކަތެއް ދިރިއުޅުމަށް ކުރަންޖެހޭނެތާ. ހިނގާ މިތާ އިށީންނަމާ. ކިހިނެއް ވަންނާނީ؟ ތެދޭ އީސާ. މިހާ ވަރަށް ގޮނޑި ޖަހާފަ އޮތީމަ ކިހިނެއް ވަންނާނީ މިތަނަށް؟ މަށަށް ނަސީމް މޭޒު ދަށުން އެފަރާތަށް ދާންވީ. ބޭބެ، ގޮނޑީގެ އެކޮޅަށް އެތިރިއަށް ޖެހިލަންވީ ދޯ؟ އޭނަ ކޮންމެހެން ނަގާނެ ކަމެއް ނެތް. އެތިބަ މީހުން ހުސްވަންދެން މަޑުކޮށްލަންވީނު. އީސާ، ކަލޭމެން ހުއްޓާ ހުއްޓާ ހިނގަންޏާ މިހިރަ މިހިރަ ކަންތައްތައް ރަނގަޅުކޮށްބަލަ. ސައިބޯން އަންނަ އެކަކަށް އުނދަގޫނުކޮށް އަނެކަކަށް ތެދުވެވި އިށީނދެވެން ޖެހޭނެނު. އެބުނާހެން ދެން ކަޅު ސައިތައްޓެއް ބޮއެ ނިމޭއިރު ގަން ހިންގާ މީހެއްހެން ހީވަނީ. ތިން ހަތަރު ފަހަރު ގޮނޑިން ތެދުވެގެން މޭޒުގަ ކޭއްތެމުން ގޮނޑީކޮޅު ގޮއްސަ އަންނަން. ހަމަޖެހިލައިގެން ސައިތައްޓެއް ބޮއެލާ ނިމޭއިރު މިހުންނަނީ މާނޭވާ ލެވިފަ. ނަސީމް ހިނގާ އިށީންނަން. ކޯންޗެއް ގެންނަންވީ؟ އީސާ، ތިގޮތެއް ކަމަކު ނުދާނެ އެއްގޮތަކަށް ވެސް. މިހާރު އަހަރެމެން މިއުޅެނީ ކުރިއެކޭ ވެސް އެއްގޮތަށް ވޯކްޝޮޕެއް ފަށަން. އަހަރެމެން ނިންމައިގެން މިތިބީ އީސަ ހިންގާނެ ގޮތަކަށް ހިންގަން އީސަގެ އަތްމައްޗަށް ދޫކޮށްލަން. ކީކޭ ޒާހިދު އަޅެ ބުނަނީ؟ އަހަރެމެން އަދި ނިންމިޔަސް އީސަ ދާން ހުރިއްޔާތާ ދެވޭނީ ދޯ؟ އަހަންނަށް ހަމަ ގައިމުވެސް ރަނގަޅީ އީސަ އަހަރެމެންނާ ބައިވެރިވެއްޖިއްޔާ. ގެންނަންވީ ދެ ކިރާ ދެ ބިހުގެ ދެ ބިސްގަނޑާ ދެން ހެދިކާ. އީސަ ބޯނަންތަ؟ އަދި މަށެއް ނުބޯނަން. ހޭ އީސަ ބުނަންތަ؟ ރަނގަޅު ވާހަކައެއް. އެއްގޮތަކަށް ވެސް އަހަރެމެންނާ ރުޅިވެގެން ނުވާނެ. އަހަރެމެން އީސައަކާ ރުޅިއެއް ނުވާނަން ކޮންމެ ގޮތެއް ވިޔަސް. އަންނަން ވާނެ. ކީކޭ ނަސީމް ބުނަނީ؟ އަންނަން ވާނެ އިނގޭ. އަހަރެމެން ގެއަށް ވެސް އީސަ ގިނަ ގިނައިން އަންނަން ވާނެ. އީސަ ހުރުން ވެސް ރަނގަޅީ އަހަރެމެން ގާތުގައޭ. ތިކަމާ ވިސްނާލަން ޖެހޭނެ. އީސަ މައްތިޔާ. ބަލާބަލަ. ބޮލުގަ ހުސް އުވަ. އީސަ، ކިތައް ގަޑިއިރު މިތާ އުޅެން ޖެހޭތަ؟ ދުވާލު ދާ ހަތަރު ދަމު. ކޮންކަހަލަ ޚިޔާލެއް އައިސްގެން މިތަނަށް ތިވަނީ؟ މިފަހަރު ދެން ހަމަ ހިތަށް އެރި ގޮތް މީ. އޭ، ވޯކްޝޮޕް ފެށެންދެން ދެން މިތާ ހުއްޓަސް ފެށުނީމަ އަންނަން ވާނެ އިނގޭ. އެއްކަލަ މަސްކެއްކިއިރު ހެދިހެން ހަމަ ހިއްސާއެއް އަހަރުމެން އީސައަށް ދޭނަމޭ. ވިޔަފާރިއެއް ހިންގަން ބައިވެރި ނުވާންވީ ސަބަބެއް ވެސް މައްސަލައެއް ނެތް. އީސަ ފެންނަ ގޮތެއް. އޭ އީސަ، އެކަމަކު އެކަކަށް އުނދަގޫ ނުވާ ގޮތަށް އަނެކަކަށް ސައިބޯލެވޭވަރު ކުރައްޗޭ އިނގޭ މިތާ ކައި ހުންނަ ދުވަސްކޮޅުވެސް. އޭ ކޮބާ ބިސްގަނޑާ އެއްޗެހި؟ އަދިވެސް ނާދޭތަ؟ ހާދަ އިރެއްވެއްޖޭ މިހާރު. މިތާ ހާދަ ލަހޭ ދޯ؟ ދަރިފުޅާ، މާ ދުރަށް ނުދާތި އިނގޭ. މާހިދު، ގޮނޑުދޮށަށް ނުފައިބާތި. އާފިޔާ، ކޮބާތަ މާހިދު؟ އެތިބަ ކުޑަކުދިންތަކުގެ ތެރެއިން އެހެރަ ދަނީ. ހިނގާ މާހިދު ގޮވައިގެން އޭނަވެސް ބައިވެރިކޮށްގެން ފައިގަތަޅާ ކުޅެލަން. އިހަށް ދެން އެސޮރު ބަހައްޓާފަ މިތާ އިށީނދެބަލަ މިތަނުގަ. ކޮން ކަންތައްތަކެއް ނުކުރެވިގެންތަ މާބޮޑަށް ހާސްވެގެން ތިއުޅެނީ؟ ހިނގާ މޫދަށް އެރިލަން. އިހަށް މަޑުކޮށްބަލަ. މަށާ ދިމާއަށް ބަލާލަބަލަ. ދެން ބުނޭ، ކައިވެނީގެ ކަންތައް ހަމަޖައްސާނީ ކޮންއިރަކުން؟ ކޮންތާކު؟ ތީތާ ދޯ މައްސަލައަކީ. އަހަރެން އެކަން ހަމަޖައްސާނަން. ހިނގާ ދެން އިހަށް މޫދަށް އެރެން. މާހިދު ނާސަރީ ވެއްދުމުގެ ކަންތައް ވެސް ވިސްނަނީ ރަށަށް ދާނީތޯ ނޫނީ މާލޭގަ ހުންނާނީތޯ؟ ތީ ދެން އާފިޔާގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް. ދެމީހުންނަކީ ވެސް ރާއްޖެތެރޭގެ ދެމީހުން. އަމިއްލަ ގެދޮރު އެބަހުރި. ރަނގަޅު ގޮތެއް ރަށުގަ ވެއްޖިއްޔާ ހިތްހަމަޖެހިފަ މާ ރަނގަޅު ވާނެ ރަށަށް ދެވިއްޖިއްޔާ އިނގޭ. އޭ، ހިނގާބަލަ ދެން މޫދަށް އެރިލަން ދަމާ. މިހިރީ ހައްތާވެސް ވިސްނަން ޖެހިފަ ހުރި މައްސަލަ. ބައްޕަ އެބަ އަންގާފަ ދޯނިގަނޑު އަނެއްކާވެސް ރަނގަޅު ކުރެވިއްޖެ ކަމަށް. ތިން ހަތަރު ދުވަހުގެ ތެރޭގަ ބޭލޭނެ ކަމަށް. ތި ހުންނަނީ ދެން މާލޭގަ ކޮޓަރި ތެރޭގަ ވެސް ވާހަކަ ދައްކައިގެން ނިމިދާނެ ކަންތައްތަކެއް ނޫން. ތިކަހަލަ ޚިޔާލުތަކުން ދުރުވެލާ ހިތް އުފާކޮށްލާކަށް ނޫންތަ މިކަހަލަ ތަންތަނަށް އައިސް މިއުޅެނީ؟ މިކަހަލަ މައްސަލަތަކަށް ވެސް ރަނގަޅަށް ޚިޔާލުކޮށްލެވޭ ކަހަލަ ތަނެއްގަ ތިބެ ޚިޔާލުކޮށްލެވިއްޖެއްޔާ މާ ރަނގަޅުވާނެ. ލޯބިވެރިން އެމީހުންގެ ވައުދުތަކާ އަހުދުތައް ނިންމަނީ މިކަހަލަ ތަންތާ ތިބެ ނޫންތަ؟ ގޮތްދޫނުކުރަންޏާ ދެން ޖެހޭނީ އިނގޭ ހަމަ ބާރުގަ ބޭނުންކުރަން. އުފުއްލާލައިގެން ވެސް ގެންދެވިދާނެ. ތެދުވޭ. ހަމަ މިހާރު ތެދުވޭ. ދެން އިހަށް މަޑުކޮށްބަލަ. އުފުއްލާލާ ނުގެންދަނީސް ސުލްހަވެރިކަމަކަށް އަންނަން. މިގޮތް ދެނެއް ބަދަލެއް ނުކުރެވޭނެ އިނގޭ. މީ ޔޫއެންގެ ނިންމުން. ތީތަ ޔޫއެންއަކީ؟ އާ، އެހެން ހީކޮށްފިޔާ ހޭ. ތެދުވޭ. ހަމަ މިހާރު ތެދުވޭ. އޭ ދެން މުހައްމާ. އޭ މުހައްމާ. ބެންކް އޮފް މޯލްޑިވްސުން ހިއްސާ ނަގަން ވާނެ އިނގޭ. ތި ވާހަކަތައް އިހަށް ބަހައްޓާފަ މޫދަށް އެރި ފަތާލާ ހިނގާލަބަލަ. އެންމެ ރަނގަޅު. އަހަރެން އެކަކުން ފެށިގެން ހަތަކާ ހަމަޔަށް ގުނާއިރަށް ތެދުވެގެން ހިނގާނުގެންފިޔާ އުފުއްލާލައިގެން ގެންގޮސް މޫދަށް ލާނަން. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް. ރަނގަޅު ބޮޅެއް. މާހިދު އެހެރަ އަންނަނީ. އަހަރެން ގައިގަ އަތްލިޔަސް އެސޮރު. އަތޯއި. ދަރިފުޅާ އާދޭ. އަހަރެން ދާނީ މާހިދު ގޮވައިގެން ފައިގަ ތަޅަން. އާ، އެންމެ ރަނގަޅު. ހިނގާ ދާން. ހާދަ ދަންކޮށްލާފަ. އައްދެ ދަންތަ؟ ދެންމެ އަހަރެން އައިއިރު ރޭޑިއޯއިން އިވޭ ނިންމާ ދުޢާ ކިޔާ އަޑު. އަދި 11އެއް ނުޖަހާ. އާ، ވަދެ، ވަދެ. ދުވާލަކު އެއްގޮތަކަށް ވެސް މިހާރަކު ވަގުތެއް ނޯވޭ. މިރޭ ވެސް ޗުއްޓީ ރެޔަކަށް ވީތީ މި އާދެވުނީ. މާހިދު ނިދާފަތަ؟ މިއަދު ޕިކްނިކް ދިޔައިމަ ވެފަ ހުރި ވަރުބަލިން މާހިދު ނިންދަން އޮށޯތްތަނުން މަށަށް ވެސް ނިދުނީ. ޕިކުނިކު ދިޔައީ؟ އެހެންތަ؟ ތިކަން އެނގުނު ނަމަ މަވެސް ދިޔައިމުސް. ނާދެވެންޏާ ވާނުވާއެއްވެސް ނޭނގޭނެތާ ދޯ؟ ކޮންބަޔަކާއެކު ދިޔައީ؟ މާ ގިނަ ބައެއް ނޫން. މަށާ މާހިދުއާ މުހައްމާގެ އަބްދުﷲއާ. މުހައްމާގެ އަބްދުﷲ؟ މުހައްމާގެ އަބްދުﷲ. މުހައްމާގެ އަބްދުﷲ ދޯ؟ އީސަ އަދި ނުދެނެ ހުރިން ދޯ؟ އަނެއްކާ އިނީތަ؟ އިންނަން ކަމަށް މި އުޅެނީ ދެން. އާފިޔާ؟ އާ. އާފިޔާ މުހައްމާގެ އަބްދުﷲއާ އިންނަނީ؟ އާ. ހުރިހާ ކަމެއް ހަމަޖެހުނީ؟ އާއެކޭ. ރަށުގަ އުޅުނުއިރު އެވީ ފޫހިކަން ވެސް ކެނޑުނީ؟ ކޮންމެސް މީހަކާ އިންނަން ވެސް ޖެހޭނެނު. ނީނދެ ވެސް ނުހުރެވޭނެނު. އާ، ދެން ރަނގަޅު، ރަނގަޅު. އަހަރެން ވެސް ދާންވީ ދަތުރު ކުރަން. އަހަރެން ދަތުރެއް އަޅާލާފަ އަންނަންދެން މުހައްމާގެ އަބްދުﷲއާ ނީނދެ މަޑުކޮށްލަން ވީނު. ދެން މަލާމާތް ކުރާނެ ކަމެއް ނެތް. އީސަ އަބަދުވެސް ބަލާނީ ތިފާޑުގެ މަލާމާތެއް ކުރެވޭތޯ. ކީއްތަވީ؟ ރަނގަޅު ގޮތެއް ނޫންތަ؟ ދެން ނޭނގެ އަހަންނަކަށް. އަހަރެން ހުއްޓާ އީސަވެސް ޚަދީޖާއާ އިނީ. އެ ސަކަރާތްގަނޑު ގަންނަމުން ވެސް ހޮސްޕިޓަލްގެ ޑިއުޓީ ނިމޭ ގަޑިއަށް ކިތައް ރޭ ބަލާ ދިޔައިމުތަ؟ އަހަރެން މަލާމާތެއް ނުކުރަން. އާ، ކުރާނެ ކަމެއް ނެތް. އަޅުން ކުރާނީ މަސައްކަތް. މިއަދު އީސައަށް ހުރި ގޮތް މީ. މާތްކަލާނގެ ވަކީލު. ދަނީ، ދަނީ، ދަނީ. ނަމާދާ ދުރުނުވެ، ނަމާދުކޮށްގެން އުޅެންޏާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. ތިޔަކަހަލަ ހެޔޮލަފާ ޞާލިޙު އަނބަކާއެކު އުމުރު ހޭދަކޮށްލެވޭތީ ވަރަށް އުފާވޭ އިނގޭ. މަލާމާތް ކުރާނެ ކަމެއް ނެތް. ކިތަންމެ ރަނގަޅަކަށް ވާހަކައެއް ބުންޏަސް ދެން. ގޮތްގޮތަށް އުޅެން ކޮންމެހެން ގޯނިޕުލަށް ވައްޓާލާނެ ކަމެއް ނެތް. ބޭރަށް ނުނިކުމެ މިހެން ގޭތެރޭގަ އިންނައިރުވެސް ލަދުން ބޯފަޅައިގެން ދާވަރުވޭ. އަދި ބޭރުތެރެއަށް ނުކުމެވޭނަމަ ކިހާ އަޑެއް އިވުނީސް. ބުނަންތަ؟ ފޯނެއްގެ ކަންތައް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ހަމަޖެހިދާނެ. މިހާރު އޮންނާނެ ދިރާގުން ފޯމެއް ވެސް ނަގާފަ. ސަމީރާ ބުނާ ހުރިހާ ކަމެއް ވެސް ކޮށްދެވޭތޯ އަހަރެން މި ބަލަނީ އިނގޭ. މަށަށް ހީވަނީ ތި ފޯނެއް ލީމާވެސް މަށަށް އިވޭނީ ކޮންމެވެސް ގެއެއްގެ ޖޯލިފަތީގަ އެނދެއްގަ އޮތީތީވެ ޚަބަރު ތެދުކޮށްގެން ފޯނުކޮށްދާ އެކުވެރިންގެ ފޯނުގެ އަޑުހެން. އާ، މިގެއަކަށް ނާދޭ ޒާހިދުގެ މަންމައަށް މަންމަ ނުކިޔާ އަންހެނެއްވެސް. މިގެއަށް އަންނަނީ ކޮން އަންހެނުންތަކެއްތަ؟ ނޭނގެ. މުސްތަގުބަލުގަ އަންނަން ޖެހޭ ގެ ކަމަށް ގަބޫލުކުރެވޭތީ ގެ ބަލަން އަންނަ ކުދިން ނޫން ކަމެއް ވެސް ކިހިނެއް އެނގޭނީ؟ ތީ ދެން މަ ބުނާ އެއްކަލަ ވާހަކަ. ކިތަންމެ ރީތިކޮށް ވާހަކަ ދައްކަމުން ގޮސްވެސް ހަމަ ކުއްލިއަކަށް ބަދަލުކޮށްލަފާނެ. ތީ ހަމަ އަމިއްލައަށް ސަމީރާ އުފައްދާ ހިތްހަމަނުޖެހުމެއް ނޫންތަ އަޅެ؟ ތެދެއް. ތީ އީސައިން ޚަދީޖާ މިގެއަށް އައިސް އިހަށްދުވަހު ދެއްކި ވާހަކަތައް. އަހަރެންގެ ބަސް ގަބޫލު ނުކުރަންޏާ މަންމަ ކުރެން އަހާބަލަ. ހަމަގައިމުވެސް ޒާހިދުގެ މަންމައެއް ޒާހިދަކަށް ދޮގެއް ނުހަދާނެ. ސަމީރާ، ތީވެސް ކަލޭގެ ބަލިފައެއް. ކޮންމެ ވާހަކައެއް ވެސް ބުނާނީ އެކަމެއްގެ ވަގުތު ފާއިތުވެ މުއާލާތް ކެނޑޭފަހުން. ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަހަރެން ހީކޮށްގެން މިހުންނަނީ ދިމާވި މައްސަލަތަކަކާ ގުޅިގެން މީނައަށް އާފިޔާ ގާތުން ސަލާމަތް ނުވެވުނީ ކަމަށް. އެކަމަކު މަށަށް ޔަގީން އެއްކަމެއް ދެކަމެއް ތިން ކަމެއް ނޫން ހިނގަނީކީ. ތި މައްސަލަތަކާ ދޭތެރޭ އަހަރެން ސަމީރާ ގާތު ކީކޭ ދެން ބުނާނީ؟ އަހަރެން ކިތަންމެ ރަނގަޅަށް ތެދަށް ބުންޏަސް ސަމީރާ ގަބޫލެއް ނުކުރެވޭނެ. އެންމެ ރަނގަޅު. އާފިޔާ ކަންތައް އެއީ ޒާހިދު ނުހިނގާ ކަމެއްތަ؟ ތަކުރާރުކޮށް ބުނެފަ އޮންނާނީ ތިޔަ ސުވާލު މަށާ ކުރެވިއްޖެ ނުކުރާށޭ. ސަމީރާ އަހަރެންގެ ބަސް ގަބޫލު ނުކުރެވެންޏާ ކޮންމެހެން އަހަރެން ގަސްތެއް ނުކުރަން ސަމީރާ ގޮވައިގެން އުޅޭކަށެއް. އިތުބާރު ނުކުރެވޭ ދެމަފިރިޔަކަށް ކިހިނެއް އެކުގަ އުޅޭނީ؟ އާ، މަށަށް އެނގޭ. މިހާރު މަގޭ މަތިން ޒާހިދު ފޫހިވެއްޖެކަން މަށަށް އެނގޭ. އެހެންތާ ވާނީވެސް. ޅަ ދޮން ލޫޅާފަތި ޒުވާން ކުދިންނާ ގުޅާލާ ވާހަކަ ދައްކާ އުޅެން ފެށީމަ. މައްސަލަޔަކީ އަންހެން ކުދިންގެ މައްސަލައެއް ނޫން ސަމީރާ. މިހާރު އަހަންނަކަށް ސަމީރާއެކު ޚިޔާލު ބަދަލުކޮށްލައި އުޅެވެނީކީ ނޫން. ކޮންމެ ވާހަކައެއް ފެއްޓިޔަސް، ކިތަންމެ ރަނގަޅު ވާހަކައެއް ބުނެދޭން އުޅުނަސް، އޭގެ ކުރިން ތިރިއައްސާގާގަނޑެއްގަ ސަމީރާގެ ވާހަކަ އެބަ ޖައްސާ. އެހެންވީމަ ކޮންމެ ރެއަކު މި ފާޑުގެ ޒުވާބު ދެމީހުން ކުރަން ހިތްދަތިކުރަން ތިބޭނެ ކަމެއް ނެތް. ކިތަންމެ ކުރާހިތް ނުވިޔަސް، ކުރަން ޖެހުނީމަ ދެން އޮންނާނީ މިކަން ކުރަން ޖެހިފަ. ކިތަންމެ މީރު ކާއެއްޗެއްވެސް އަނގަޔަށް ލާލާ އޮއްވާވެސް ބިންމައްޗަށް ވެއްޓި ވެލިއުނގުޅިދާނެ ކަމަށް އަހަރެން ގަބޫލުކުރަން. އެހެންވީމަ ދެން އަހަރެން މި ނިންމަނީ.